오늘 방백. 그대 언제나 눈부시게 빛나지만 그대는 그저 투명한 빛도 그림자도 모두 다 지나칠 뿐. 언젠가는 결국 혼자가 돼야 해. 그대 흘렸던 날카로운 눈물의 파편. 나는 산산이 조각나. 지금 난 이제 정말 다른 사람. 당신은 내 청춘의 무덤일 뿐이에요. 잊어야 한다면, 떠나야 한다면, 처음부터 다시 시작해야 한다면, 안녕, 안녕. 난 모든 걸 받아들일 테니 이젠 안녕. 그대도 모르는 그대 안에 몰래 숨겨둔 내 젊은 날의 비밀. 이젠 모두 안녕. 유리, 당신은 내 청춘의 무덤. 아름다운 추억일 뿐 당신은 내 다른 삶의 시작. 영원을 꿈꿨던 사랑. 당신은 내 청춘의 무덤. 아름다운 추억일 뿐. 이제는 우리 곁을 떠난 지도 벌써 4년의 시간이 흘러버렸네요. 달빛 요정 역전 말루 홈런의 유리라는 노래 가사입니다. 이렇게 아름다운 노랫말과 멜로디를 우리에게 남기고 간 그 세상에는 한 곡의 스트리밍이 5원으로 팔리고 여러 장의 앨범을 성공적으로 냈어도 줄인 배를 움켜쥐어야 했던 그런 뮤지션은 없길 바랍니다. 오늘 끝곡은요, 그의 기일이었던 11월에 틀어드리지 못해서 못내 마음에 걸렸던 달빛 요정 역전 말루 홈런의 유리 들려드리겠습니다. 지금까지 푸른밤 종현이었습니다. 오늘 방백. 감각 랭보. 푸른 여름날 저녁 무렵이면 나는 오솔길을 갈 거야. 밀잎에 찔리며 잔풀을 밟으며 꿈꾸는 사람이 되어 발치에서 신선한 그 푸름을 느낄 거야. 바람이 내 맨머리를 흐트러 드리도록 내버려 둬야지. 나는 말하지 않을 거야. 아무 생각도 하지 않을 거야. 하지만 끝없는 사랑이 내 영혼 속에서 솟아오르겠지. 그리고 나는 멀리 떠날 거야. 아주 멀리. 마치 보헤미안처럼 자연을 따라 마치 그녀와 함께 있는 듯 행복하겠지. 프랑스의 시인 랭보의 시입니다. 비가 온 지역도 군데군데 있는 것 같긴 한데 서울은 오늘도 뜨거웠습니다. 이럴 땐 한 줄기 바람만 불어도 가끔은 머리를 흐트러지도록 그 바람을 느끼고 싶죠. 그리고 지금 내가 가진 복잡한 상념들, 세상에 찌들어버린 중독된 독한 혀 모두 다 내려놓고 멀리 떠나고 싶습니다. 그러면 저도 꼭 보헤미안처럼 느낄 수 있겠죠. 그러면 뭐 사랑 뭐 그런 것도 샘솟을까요? 아마 화요일이라서 좀 훌쩍 떠나고 싶은 마음이 더 드나 봅니다. 사실 떠나지 않더라도요, 스스로 한 번쯤은 숨 한번 크게 쉬고요, 머리도 비우고 말도 안 하고 잠깐 명상 같은 거 해보는 것도 좋겠죠. 지금까지 푸른밤 종현이었습니다. 오늘 방백. 이별 노래 정호승. 떠나는 그대 조금만 더 늦게 떠나준다면 그대 떠난 뒤에도 내 그대를 사랑하기에 아직 늦지 않으리.
그대 떠나는 곳 내 먼저 떠나가서 나는 그대 뒷모습에 깔리는 노을이 되리니 옷깃을 여미고 어둠 속에서 사람의 집들이 어두워지면 내 그대 위해 노래하는 별이 되리니 떠나는 그대 조금만 더 늦게 떠나준다면 그대 떠난 뒤에도 내 그대를 사랑하기에 아직 늦지 않으리. 어떤 일이 끝나갈 때 우리는 본능적으로 예감을 합니다. 그때 보통 후회를 하기 시작하죠. 사람이 꼭 그렇다더라고요. 후회할 줄 알면서도 상황이 끝나가는 걸 깨닫기 전까지는 후회할 만한 일들만 계속하게 되는 것 같습니다. 근데 후회를 하기 시작한 후에 갑자기 일이 또 안 끝나게 되면 언제 그랬냐는 듯이 도로 원위치가 되곤 하죠. 꼭 연애가 아니더라도요. 우리는 매번 시험 때마다 되풀이 되는 경험을 다 해봤잖아요. 연애든 공부든 아니면 미래에 대한 설계이든 인간관계든 한 번씩은요. 갑자기 상황이 곧 끝난다라고 생각을 하고 다시 한번 되돌아보는 건 어떨까 싶습니다. 지금까지 푸른밤 종현이었습니다. 내일도 쉬러 와요. 이런 식으로